কাজ কাম কিতা করো? বেটায় বাজিয়ে কফাত মারে। আস্তা ঘরে বুঝলি কাফাই ফালাই দে, আস্তা ঘর ওলা লড়ে। ও চাইন বা, ও এখান বিয়া করতাম, বুঝছো নি, বাজিরে তো কত চেষ্টা করি কিন্তু কইতাম, কিন্তু পারি না কইতাম। এখন আমি কিলা দেন কই, যাই চাইন বাড়ি চাচারে গিয়া একবার মুরো দেখি চাইন, ধরি গিয়া চাইন একবার এবার দেখি তা করে। ও চাইন বা, এই বিড়া খানে গেলে, ও মুরো বিড়া, চাচা, ও চাচা, চাচা, ও, আও রে বাবা, এবার আও। ও, তুই নি বেটা, তুই নি ভাই কিলা আখতা? ও, না, নিছিলাম, নিছিলাম, ও। আচ্ছা, কিতা অইছে? কো, আমি যাইতাম একবার, জলদি কো। আইছি রে বাবা, ও দেখ, বড় এক কামে বিপদো পড়ি আইছি, চাচা। তুমি না ছাড়া আমার বিপদ থাকি উদ্ধার করতে পারতো না, তুমি থুড়া বুঝানি লাগবো রে, থুড়া কষ্ট করতে লাগবো, তুমারে আমি হেরানি দিলাইমু রে বা, চাচা। কিতা বুঝছি না, কিতা বুঝতাম, কিতা কস আখতা বাখতা, কিতা, কিতা মাত কো। ওই আর ও চাচা, ও বর্তমানে আইছে ঠান্ডার দিন, এখন রাইত ব্ল্যাঙ্কেটর তলে হুতার বাদে বুঝছি না, কমর খান তো নিয়মত থাকে। এখন ও যেন ওখানে হবদ আইতো যেন, এখন হবদর এক মানুষর দরকার, বুঝছো জানি? এখন বুঝছো নি, ওলা কষ্ট করি আর আরে। এখন আমার বাজিরে তো আমি ডাইরেক্ট কইতে পারতাম না রে বা, তুমি কইতে পারবা, বুঝছো নি চাচা? তুমি থুড়া কষ্ট করি আমার বাজির লগে ওখান থাকি মিলিয়া, বুঝছো নি, ওখান থাকি সহযোগিতা করি আমার এখান বিয়ার লাইন করি দেও না। মাতটা ভাঙ্গাইয়া কই দিছি কিন্তু। থুড়া পারবায় নি চাচা, দেখো রে বা কষ্ট করি, বাতিজার লাগি একটা সওয়াব পাইবা, বুঝছো নি? ইটা অইলো গি একটা ফরজ কাম। আর যেহেতু ফরজ কাম আদায় করলে আল্লায় একটা সওয়াব দিবা, বুঝছো নি? থুড়া কষ্ট করি দেখো না রে বা চাচা। এর বাদে তো বুঝবায় চাচা, এই যে কত কামড়ির বলে এক ঠান্ডা আইছে, আখেরি ঠান্ডা। আর ইতা ঠান্ডা মানে কিছু তুমি বুঝো, এখন তুমি তো বিয়া শাদি করিলিছো, তুমার তা বুঝার দরকার নাই, বুঝছো নি চাচা? আমার বেশি কষ্ট অই যায়। যে তুই একলা এক চকিত বান্ডা চকিত হুতি, এর বাদে বুঝছো নি, রাইত শীতর বাচ্চা আমার এত খুন্টাখুন্টি করো, বুঝছো নি? ই তো আর সমস্যা। এখন নিগু তো গেল, এর বাদে রাইত উঠে বাদে ক্যাপসাইড ওলা আটা লাগে, ঠান্ডা একবার নিয়মত কইলে হকলতা। তোর এবার বিয়ার বয়স অইয়া আর নি। আচ্ছা, তুই যা কর, তুই যা, আমি তো এমনে মাতিমু, যা। বুঝছত নি, আমি যাইতাম একবার। আর তুই যা, আমি যাইতাম একবার। না, না, চাচা, তুমি ফাউরিও না রে ভাই। আচ্ছা, আমি মাতিমু, তুই যা, তুই যা, আমার বাবা। বুঝছো নি? হ্যাঁ, হ্যাঁ, আমি মাতিমু, যা। ওই তো কই, ওটা দিমু, ওটা দিমু। হ্যাঁ, হ্যাঁ, হ্যাঁ। এটা লাইন করে মাতিলে, বুঝছো নি? আচ্ছা, অইবো, যা। আচ্ছা, যা রে বা, যা, আমি এমনে ফাইলে কইমু, যা। কই, যাই আর কি, তো বুঝছো নি? ও স্বামী, ও দেখরায় নি? আস্তা কমর ফিসকে অই গেছে। আড়িতে ওলা তেড়ো ইয়াটা লাগে। ওই তো আমি কইমু, যা। ও এক কাম করিয়া দিয়া আইছি। দেখি বেটা কি যদি কয়, তে একটা এগু বউ পাইলিমু। আর ও ঠান্ডা দিনে মোর কষ্ট খান করতে লাগতো নায়। বুড়া বেটা বিয়া তো দেন না, দেন না, আর একটা কষ্ট মরি দি আর। ইয়া আল্লাহ। ফজলু মিয়া কানো? আমি যাইতাম একবার বার অইছে, তুমারে পাইলিছি ভালা অইছে। আমার লাগি কিতা কাম? ও তুমার ফুয়াগু আইছে, আমারে আইয়া খালি বাড়িত ডাকের, আমি বার অইছি যাইতাম একবার, বুঝছো নি? ও আমারে অনো দম লাগাইয়া কিতা কিতি মাত এখান মাতিলো, বুঝছো নি? ও ওখান মাতের, মাতিয়া আমি তারে বিদায় করিয়া কিতা মাতিছে? কিতা ওখান কও না? মাত অইলো গিয়া আমি কই, কি কিন্তু বুঝলাইয়া মনে কয় দিছইন, বুঝছো নি? হে বুলে বিয়া এখান করতো, বুঝছো নি? আচ্ছা, হুনো মা। ও, হ্যাঁ। ও আমি কই, ইতা কিতা মাতে, তোর বয়স অইলো নি, বিয়ার বয়স এমনে উজু করে, এখন বুঝ দিয়া তোরাই যাইতো। ও আমি কইছি, আচ্ছা, তোর ভালা লাগি আমি নু ফাইলে মাতিমু, বুঝছো নি? ও কি কিন্তু এই করে দিছইন উছলাইয়া। ও এখন তার বুলে কমর নেই কি, সে ঠাইয়ায় বুলে বেরিলায়, বুঝছো নি? ও ওটা যন্ত্রণার মাত শুরু করছে, আর আমি যাইতাম উড়াউড়ি। ও তুমারে পাইলিছি ভালা অইছে। ওগুরে বুঝাইও, বুঝছো নি? কি কিন্তু এই করে দিছইন উছলাইয়া, বুঝছো নি? তুমি তো বুঝাইতে পারতা না, তুমি ওলা মানুষ দিয়া বুঝানি দুয়াইও ওগুরে। কি ওলা কি? তুমার তো কইলো, কইলো না তো লাগতে দিলে না, লাগতে দিলে না। আল্লাহ, আল্লাহ, কাম কাজ নাই, কিচ্ছু নাই, নিজে ভাত খাই কিলা জানে নি? আমার খান তো কার? আর বিয়া করিল তো। যাও, তুমি লাগতে দিলে না। ও, আমি মারা সমান করছি, ঠেলা মারি দিছি, হরাইয়া কইছে, এমনে মাতিমু কইয়া হরাইয়া দিছি আমি, আমার দিতাম তো আমার উড়াউড়ি। আর যদি কোনো যায়, ও। তারপরে দিও। আচ্ছা, আমি দিমু আর ওকে অন্য মানুষ, আচ্ছা, বুঝানি দুয়াইও। কাম যাইতে? আমি যাইতাম তুই সোনা তুলার। কিতা লাগি? ও, উড়াউড়ি আমার অন্য ভাই একজন তুই লগ না করলে। আর যদি আয়, তো বাড়িয়ে দিও। আচ্ছা, হুনো চাইন মাত, ও বুঝো, বুঝো। তার বাবার সময় বেটা গেছে গিয়া করে বিয়া করতো, তার বুঝি ঠান্ডা কমর নেই, আই যাই। 2-3 দিন অই গেল, কোনো কিছু একটা লাগাইতাম পারলাম না। কোনো ফল চুরি। ইস, ইস, ইস। ও বড় সাব, কিতা খবর? সবাই ভালা আছো নি? ও। আমার বাজি তুমারে কিছু কইছিলা নি? তাইন পাইছইন না আমারে। কিছু কইছে না তুমারে? না, না, কিতা অইছে? তুই নি পেরেশান অইয়া দৌড়ারে কি? আর মাতিও না, বুঝছো নি ঘটক সাব। ঘটক সাব, তুমি তো বুঝরায় রে বাবা, আমি কতটা দিন থাকি বড় কষ্ট খান করিয়ার, বুঝছো নি? আর এই দিন একারি ঠান্ডা আইছে, আর একারি ঠান্ডার মাঝে মোর বড় কষ্ট রে ভাই, বুঝছো নি? রাইত বুঝছো নি, ঘুমো উঠার বাদে, বুঝছো নি, ঘুমানির বাদে, আর এই ব্ল্যাঙ্কেটর তলে তখন হামাইলাম, তখন ওই যে কমর ইবার নিচ বাজু, বুঝছো নি, নিয়মত অই যায়। বড় কষ্ট। আমি কিতা করতাম ইত্যাদি? তুই দূর আমার এ রে, এ রে, ধরিস না রে বাবা, হুন রে বাপু। যত টাকা লাগে রে বাবা, দিমু কথা জানি, আমার বাবা লাগে, মিটিয়া, এগুলো খুঁটি মিটিয়া বেটি লাইন করো, করো না রে ভাই। ওই দিন অত ঠান্ডার মাঝে বুঝছো নি, একলা ফুটতে হয়, আর কমর মাঝে ভিজতে হয়, আর তো অবস্থা হয়ে যায়। তুই উল্টা মাতস কি রে বো? আমি মাততাম কি? তোর বাপরে কস না আমার লগে মাততা, আমার আর তো আসুন। তুই তোর বাপরে কস না আমার লগে মাততা। না রে বাবা, তুমি মাতিলে রে বাবা, তোরা কষ্ট করো রে বাবা। ভাই লগে তো এখন কষ্ট করো, সব পাইবা। আচ্ছা, অইবো। যা, আমি পাইলে তানরে মাতমু। আর হুন। কও, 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 কিতা কইতা, কইলা। তোর বাপে আমার লগে যাচিয়া মাততা, আমি যখন মাততাম, আচ্ছা। তোর বাপে তো তাইন এমনেও দিবা, তুই এক্সট্রা কিছু দেওয়া লাগবো। আচ্ছা, দিমু, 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 ইতা লাগি রইতো না। দিমু রে বাবা, দিমু। তুরা কষ্ট করি যাও রে বা। ও কথা মাতো কি? অইবো, মাতমু। ওই, ওই। পয়সা আছে তো? ওই, আছে, আছে, রাখছি। আছে, হ্যাঁ? ও খাইলে মরুক চুরি করছি দুইটা। ওই একটা কইও না, কইও না। আচ্ছা, ওই তুই নিতে যেছা তা কর। ওই। আমার পয়সার কাম। আর ছাগল চুরিও করছি। ও, করিয়া রাখ, পয়সা তো ভাইয়া রাখ। ছাগল চুগল দিলে পাও না, দিলে চুরি করমু, অসুবিধা নাই, বুঝছো, পয়সা দরকার, হ্যাঁ? ঠিক আছে। অইবো, মাতমু যা। মনে কয় এগু আল্লায় মিলাই দিলাইছইন। তার টাইন থাকিও লইমু, আর তার বাপর টাইন থাকিও লইমু, দুইও বায় থাকি। আর কইনার বাড়িতে যদি পারি তে তো আরেক দাগ, তিন বায়, খেচি দিতাম। ও বইছে, এখন ঘটকরে কইছি, এর বাদে ও দিও ফজলু বেটারে কইছি, দয় মুরব্বিরে কইলিছি, দেখমু চাইন ইবার বাদে কিলা বিয়া দেইন না, আর যদি ইলা মানইন না যদি, তে আমি নিজে কিবা কই দিমু। সাহসের নাম ঠেলা বাবা, যত হোক মনে কিচ্ছু একটা করতে অইবো, বিয়া দেওয়া লাগবো, বিয়া দেইন না কিলা দেওয়া মুয়া। ও কতটা দিন লাগি ওলা কষ্টকাল করি আর কি, মানুষটা বুঝে না, না মনর দুঃখখান। আর তো কোনদিন ডাল অইয়া উঠেছে, ডাইলি বুঝো কিসা কিসা রাতা, বিয়া দেওয়াও লাগবো। একবার তো একবার শিকার লাগবো। দেখো, বিয়াতে তার খবর নাই। হ্যাঁ? ফজলু বেটারে গিয়া, হ্যাঁ, রায়বার ধরে বিয়া করতো। বাঘর কাম করতে পারে না, 2 টাকা রুজি করবার নাই, বাঘ নাই। হ্যাঁ? ও তো আইছে, ওই, বাবা চাইন। কানো গেছলি? এই, তোরা বিয়াতে খুঁজে পেয়ে না, কানো গেছলি? তোরা যে কইছিলাম, তোর বন্ধু আমি সাইতাম, ধান কুটি আনতে গিয়া। তুই কানো গিয়া ঘুরে খালি? ফরতে না যাবে, ধান কুড়াইতাম। আর কে তোরা কিতা কইছিস ফজলু বেটারে, হেই? কইছি তো, এই ঠান্ডার দিন এখান আইছে তো কতকাল কষ্ট করিয়ার। আস্তা কর ধরে আমার রাইতর দিনও বদি দেয়, গুটি ফিরে ধরে মানুষ নাই, বিয়া কানতাম কইছি বালা করছি। এখন যদি বিয়া দেয় না, তে আমি বুঝি মরি দিমু কিন্তু। আচ্ছা, হুনছাইন, তোর এই বুদ্ধি কে দিল রে, ওই, ওই? কুনুকে দিছে না। ওই তোর বিয়ার সময় গেছি নি, ওই, হ্যাঁ? ও তো দিলে দিবে, না দিলে কিন্তু বুঝি নি, তোমার বাড়িতে আমি রইতাম না, লাগে আমি কিন্তু আমি মরি দিমু কিন্তু বিদেশ যাইমু কি? একেবারে, ওই, উবা, উবা, শুনি যা, শুনি যা। ও, মরিব গিয়া, বুঝছো নি? বিয়া দেও না তো মরমু, বুঝছো নি? না, না, বিদেশ যাইমু। বিয়া দেওয়া লাগবো, বুঝাইবা তুমি চিনবে আমি কে। মারি লইছে কথা, হ্যাঁ? হে কার ফুরিত তো, হ্যাঁ? আর ইটা আরম্ভ করছে রে ও, হ্যাঁ? আর দেখে গেছিল বেতল সাঁতার, হ্যাঁ? দেখতাম নি না, কিতা, কিতা করতাম? দেখতে যাই ভাই বাড়ি। লা, ইটা কি বুদ্ধি দিল? আজকাল কি হুরুতা কইতায়? কইতায় হুরুতা। তুই বিয়া খাই ভাই। বিয়া খাই ভাই। কি কি বুদ্ধি দিছে? ঘটক নিবা। আসসালামু আলাইকুম, চাচা। বালা নি? মনে মনে আপনারে তুকাইয়ার। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। দেখতাম বাড়ি ঘুরাম। আমার লাগি কিতা কাম? ও আপনার যেন ফুয়া হুরু যেগু, খালু আন্টি। ইগে কাইল গেছে আমার বাড়িত। আর ই মাঝে আরেকদিন আমারে ফটো খালি বেরে, ও কাইল বাড়িত গেছে গিয়াও, তার বিয়ার মাত তো দমলো, দমলো তুরা। ইয়া আল্লাহ, চাচা, আপনে কিতা ওষুধ ওষুধ খাইন না নি? ওষুধ খাউক্কা, ইতা নু একবারে জ্বালাইলা না জাগা। লাগাইলা কিতা? এখন কিতা করতা? ফুয়া দমলো, সিকাস কি? ইতা গ্যাস, গ্যাস। আমি যাইতাম আর একবার, মাতো জলদি, জলদি মাতিলা কুয়া। দমলো বাবা, দমলো, দমলো বাবা, উবা, উবা। আহ, উবা হির, ইতা মাত, ওই হুন। এখন কও চাই, ইগুরে কে বউ দিত? ইগুরে আমি নিজে খাবাইয়া, দুইটা উজু করতে পারে না। আর ইগু মাথা দি বহুত কি হারাই দিল। ও আমি, ওই যে ফজলু বেটা, ও। ফজলু বেটা গিয়া কইছে বিয়া করতো। তার বুঝি, ঠান্ডাত বুঝি, ইতা মাথায় বুঝো হয় না। আর জিও কর, ইগুরে বেটি কেউ দিব নি? আছে, কইনা এগু আমার তো আছে। আর কইবা, মনে করে হে বালা রুজি রোজগার করে কইয়া। ও, আর দিলে? ইতা আমি মাতমু। আমি এগুলো সমাল হইত না। টুকটাক বাড়িত কাম করে, অত করা বাদ লিব। ও, ওটা কাম কাজ করবো, আর বুঝছো নি? বিয়া এখান দিলে, ওগু বাড়ি ঘরে রইবো, আর মন লাগাইয়া কাম কাজ করবো। কইনা বেটি এগু আছে আমার কাছে। আচ্ছা, আচ্ছা। কিছু পয়সা দেওয়া লাগবো আমারে, টেকা কিছু বাড়াইয়া দেওয়া লাগবো, আমি বাজু লাইন করমু। ইতা কিতা করো চাচা, ইতা কিতা করো? ইতা কিচ্ছু না, হুন, হুন। হ্যাঁ, ইতা তোর ওই যে টেকা হুনি আমার হাতটা ফাটাইছে। আর ইতা গ্যাস, গ্যাস। আচ্ছা, কাম কর, কিছু দিমু নাই, টুকটাক। কইনা দেখ, আর আমার হালার ঘরে পাইলে কইস। অইবো, দিমু, তুই যাইত না কোনো ভাই। অইবো, অইবো, আচ্ছা, অইবো। ভালো হইতে? না, আমিও তোরা অনো যাইতাম। আবার কোনো এখান লাগাইছো না কিতা? ও, চলের মাত কথা। আচ্ছা, তুই তো ঠিকই গেলি না। কিতা মাতিলা ইতা? শত, 100 95 খান টিকে না। সে চাই, চাই, এই, সে, ওই চাই, চাই, দুই নম্বর করিস না, ইটা কিতা? না, না, ইটা সব ঠিক আছে। দুই নম্বর, দুই নম্বর করিস না। না, কোনো দুই নম্বর না, শত 95 খান টিকে না। তে মাত, মাত চালা। ও। ওই দেখো। দূর, দূর। ঘটক আর ঘটক কেন? যাই, দিলেই, বিয়া খান অইতো না। ও আমদানি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করদায়? বালা আছো নি? ও ভাই, ভাই, আছি বালা মোটামুটি। আপনে কুনবায় যাইতা ভাই? কুনবায় কিতা লাগানিত না কিতা? ও, আপনার গেছেউ আইছি। আপনার অনো লাগাইতাম। ইয়াল্লা, ইয়াল্লা, আমার গেছে কিতা রে বা? আপনার যেন ফুড়ি যেগু। হ্যাঁ। ও, ওগুর মাত এখান লইয়া আইছি আমি। আচ্ছা, ইখান তো বালা কথা। মাতউক্কা চাই কিতা মাত? অউ যেন মুসব্বির আলী, হ্যাঁ। চিনইন নি জানে? আমি মুসুর আলী চিনি না। তান বাড়ি অইলো গিয়া অউ যে তুমার হাতাইয়ার বন। হাতাইয়ার বন? ও, চিন পাইছো না নি? ও ভাই, ইখান কুনবায় রে বউ? চিন পারায় না নি? না। নাগরার ধারো। ও আচ্ছা, আচ্ছা, আচ্ছা। চিনছি, চিনছি। নাগরার হুবে। ও, নাগরার হুবে। হ্যাঁ, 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 চিনছি, চিনছি। ও, ঠিক আছে, ঠিক আছে, খুব কাছাই। অউ অনর মাত এখান, বুঝছো নি? ফুয়াগুও বড় বালা। আর তুমার বেয়াই যাইন অইতা। হ্যাঁ। এই মনো করো আশপাশ ই 8-10 গাঁওর মাঝে তাইনও এক বিচারি। বউত প্রতাপশালী মানুষ, নামি দামি মানুষ, বুঝছো নি? আচ্ছা, আচ্ছা। আর আপনে অউ জাগাখানো রাজি অউক্কা, আর অনো দিলাউক্কা ফুড়ি। ভালা অইবো, ভালা অইবো না? অয়। কত হকলর মাত তুমি সুইটা বেড়াছেড়াও আছে। আচ্ছা, হুনো চাই দেখি। বাপর মাত ছাড়ো। ফুয়ায় কিতা করে? ফুয়ার মাত মাতো। ফুয়া যেগু, অগুও মানে 10 জনর লগে চলরা ফুয়া, কাম কাজ ইতা আতর কাম জানে। পড়াশুনা কেমন আছে? শিক্ষা বিদ্যা ইতা আছে? ইতা আর মাতিয়া লাভ নাই। 9 ক্লাস কম মেট্রিক পাস, আর ইবাদি টিপ মেট্রিক পাস। এ তো ঠিক আছে। মাত অখান আগুয়াও আরে। আচ্ছা, মাত আমি আগুয়াইমু, আমি চাইয়ার মানে দামদর বাপর লগে মাতিমু, আইজকু ফোনে মাতিমু, মাতিয়া, আর যুদি তুমার লগে একটা ডেট লইয়া যুদি অয়, তে এক বয়া চাইয়ার দামান্দ আনিয়া আর বিয়াও ঠিক করিলাইতাম, আর অউ আত পড়াইলাইতাম অউ বয়াত। আচ্ছা, অইবো, অইবো, অইবো। দামান্দ লগে আনিলাইলে, দামদেও কইনা দেখিলাইলো, আর আপনারাও দামান দেখিলাইলা। তে আর ইনো হালিও তো আপনে ঘটকর উপরে দুষ দিতরা, বুলে ঘটক অকলে অলা মাতইন। ইতা হকল ঘটক মনো করিও না আমারে। ইতা তে তুই মুই ঘটক না। ইতা ঘটকগিরি করতে করতে আইজ আধা বয়স খুয়াইয়া হারছি। ইতা তো সব আমি লাইন করমু। তুমি নু পয়সা নু আমারে বাড়াইয়া দেওয়া লাগবো। আচ্ছা রে ভাই, কামে কাম তো পয়সা দিমু না নি কুনু একটা, ঘটক অকলর তো পয়সা লাগে না নি? ও, কামে কাম কি? 100, 100, 110% আমি আইমু। আচ্ছা। তুমি নি চিন্তা থাকিও। আচ্ছা, আও, তুমি। হ্যাঁ? তারা লই আইও, তারা লই। ঠিক আছে। হ্যাঁ? ফোনে জানাইমু তুমারে কুন দিন আইয়ার। হ্যাঁ, ঠিক আছে, ঠিক আছে। তুমি তুমার কুটুম কেশ কইয়া রাখি দিও একবারে। রাখমু, রাখমু। বুঝছো নি? অউ একবারে দেখা দেখি এক বয়া সারাটা শেষ। অইবো, অইবো, আইও। ঠিক আছে, যাউক্কা। আইও, ঘটক সাব, আইও। যাউক্কা। লাগাই দিছি। লাগাই দিছি। তিনো বায়, চাইরো বায় থাকি লইমু। দামদেও দিবো, দামদর বাপেও দিবো, হউরেও দিবো। ও বা, তুমি কই যাইতায়? আমি ইলামবাজার যাইতাম। মাত এখান হুনো। কও চাই কিতা ভাই? ফুড়িগুরে মাত এখান আইছে এক জাগাত থাকিয়া। হ্যাঁ। ও বা, এখানো কটামনির পূবে, ও হাতাইয়ার বন। জিগাইছে, দামান দামদি কিতা উতা করইন, বালা নি, খারাপ নি, খবর লইছইন? অটা বেটায় তো আইয়া মাতিছে, আমার লাগি বুঝাইলা মাতে কথায় দামান বালা। তে তারা আইবা। ও 1 তারিখ লইয়া মনো করউক্কা, তুমারে কইমু। তুমি বাড়িত থাকিও। এখন দেখা যায় মাতিগু মিলাইছি অলা, দামান্দও আইবা, আর দামান্দর বাপও আইবা। যদি মাতে কথা দেখা যায়, বই যায় গিয়া, বুঝছো না নি? তখন মিলাই লাইমু। মানে এক খরচ অইছে তো অলা? এক খরচ অই যাইবো, এক খরচ অই যাইবো। আচ্ছা, ঠিক আছে, যেটা বালা বুঝো করো। আচ্ছা। আমি আই গেলাম। আচ্ছা, যাও, যাও। আর পারতাম না, পারতাম। দেখো তো, কতটা দিন থাকি দিলে আমি অইলা দে একলা একলা ঘুরিয়ার, হ্যাঁ? অউ তো বাড়িত একলা রইতাম। তে কুনু হরিয়া গিয়া একলা রইমু। আর পারছি না। নাই থাকি দে কাদামামু বালা। অউ তো দেখি করো। ওই করো। ইয়াল্লা। ও, কিতা রে, বালা নি? ওরে বাবা, বালা আছি। কই ইবে যাইতা কেনে? যাইতাম তো তোর বাড়ি যাইতাম। হে, কিছু মাতিছলেন? ওই, ও, তোর বাজিয়ে মাতিছইন আমার লগে। কিতা মাতিছো? ও, তোর বিয়ার মাত অখান মাতছইন আমার লগে, অখান একবার লাগাইছি, এখন তান লগে মিলতাম গিয়া। তুই না রে নু কত বেড়াছেড়া করিস না, হর। সাব্বাস বেটা, বাঘর বাইচ্চা। হাছা করি দি। ওই, ওই। দেখ রে ভাই, আমার কত বালা লাগে। হাছাও মানছে নি আমার বাজিয়ে? তোর বাজিয়ে মানছইন, মানছইন। আচ্ছা, কইতে উঠবে কি রে ভাই, একটা বার কইলে রে বা, খাল, খাল, কইনা বেটি সব ঠিক আছে, পয়সার কুনু ব্যবস্থা করছত নি? দূর, কিডনি বেচিলি, সমস্যা নাই। যে অইছে, মনে করো, কইতে উঠি সুন্দর আছে। ইতা আর মাতিয়া লাভ নাই। এনে, কালা না দলা? ফরি, ফরি। ফরি? বিচার উতালে, বিচার উতালে, বিচার উতালে, আইয়া বলি। এখন ওর এখন আর ঠান্ডা লাগছে না, মানে নি? না, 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 না। ইয়ো, এখন তো কমরো খবর আইবো না নি? চল, এখন তোর বাপর গেছে লইয়া চল, চল। আয়, আয়। আয়, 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 গোটো। ও, খানা বে তুই? আয়। ও নি। আয়, আরে হুতা, আয়, আয়। ও বাবাজি। খানা বে তুই? আয়, বাজি। ও বাবাজি। খানা গেলা? তুই দিয়ে ভাবলে করে গেলা। ও বাবাজি। দেখো কি? আয় ভাই, ভাই, ভাই। আয়, ভাই, আসসালামু আলাইকুম। আকো, ভাই, আকো। বাবা, তোর খামো লাগলাম। ও, নসা, আমি বাবা যাওয়া আইতাম। তুই লগে কিতা? হ্যাঁ? কিতা অইছে ঘটনা? ওই যে মাত যেখান মাতিছলা আপনে। হ্যাঁ। কইনা বেটি গু পাইয়া মাতিলাইছে। ওই আমার বেটি দেখছে, বেটি দেখছে। বাড়ি, বাড়ি, বদলাম, বদলাম। তুই মাতিস না। হ্যাঁ। ওই যে করামত আলী, হ্যাঁ। আপনে তো চিনবাইতা না। হ্যাঁ। বাড়ি গ্রামর আন্দাজির বাজার গাঁও, গাঁওর নাম আন্দাজির বাজার। অউ অনো লাগাই দিছি। ও, মাতি তো হকলতা। সব মাতি দিছি। বাদে বেটি সুন্দর, বেটি সুন্দর। বেটি সুন্দর, আমার বেটি সুন্দর। মাতি দিমু। এখন মাতি যে তুমি রেডিও বানাই দিও। আর কইছে, এগু তো আবুল তাবুল আছে, তুমি মাথা বাড়িয়ে নিও। ইটা আমি আমার পিছিয়ে নিমু। আর গিয়ে করিও। ও, রেডি বানাই দিও। তাহলে আমার জানাইও। ও, আমি দেখা, তারা লগে নিমু, দেখে নিমু। আর এখন যদি মাথা কথা বই, কোনো কাম শেষ করিলিম। বার বালা আছে। কইনার বাপর লগে টুকটাক একটা মাত অই গেছে আমার। হ্যাঁ। বার এখান বালা চাইয়া আমার মনে মনে আরি কইনার বাপর লগে একটা মাত অইছে টুকটাক। শুক্রবারে ফালাই দেই। অনুবা, অনুবা। তোর কিতা বুঝইন শুক্রবারে, আগামী শুক্রবারে। অইবো। আপনার ফুয়ায় যেন ই আবুল তাবুল করে। ইতা বেজাল সমস্যা, ই সমস্যা, ই শুক্রবারে ইতা সমস্যা লইয়া যাইন না জানি। দূর, ইতা gas, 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 gas. আমার বিয়াই কাজ আবার। ইস, দিতে কিতা লাগে বড়? আরে, ইতা অইলে আমার বিয়া নষ্ট করি দিবা। Gas, gas, gas. Gas ইতা, ও তো শুক্রবার গুলো, এই গ্যাস গুতুলা বন্ধ করি রাখিও। ও, গ্যাসর ট্যাবলেট আনি খাইলে তো শেষ অই যায় না। শরম দিলা। ইলা করে। হুনো, ইটা বেশ লইয়া গেলে অইতো না। না, হাজাইয়া নিমু, হাজাইয়া নিমু। হাজাইয়া সুন্দর সুন্দর। সোনার ঘড়ি আছে, আমার সোনার ঘড়ি আছে। আরে, আচ্ছা, বিয়া করতাম, বিয়া, বিয়া, বিয়া। শুনিস না? বেটি সুন্দর আছে কিন্তু, হ্যাঁ, কইছে, কইছে সুন্দর আছে বউ। আচ্ছা, তুমি শুক্রবার ডেট ঠিক করি লও। আর না যাইমু গিয়া, আপনার লগে থাকবায়। ও, ওখান ঠিক করি দিব। ইটা করুন তো আর কোনো একটা, আরে কিতা লাগাইলে আপনে? বিন খাইলিছিলাম রে, ফাদো। চলবো। আর এরে, আউরি শিখাইস না। আর এরে হুনো, তারে কও, হে যা করতো, করতো, রুজি রুজি করতো, হকলতা করতো। জুম্মার নমাজ হনো গিয়া পড়িতাম। অইবো, অইবো। সব, আমি বিয়া করবো, তুই ফাদ দিও না, খালি ফাদ দিও না, ফাদ দি। আয়, আয়। ও, দিদি, ফাদ দিও না, ফাদ দিও না রে বা, ফাদ দিলে সব বেড়া লাগি দিব। কিচ্ছু, কিচ্ছু না। আমার বেটি বলে, নে, থু। ছি, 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 ছি। বুড়া বেটার কিতাতে সমস্যা লাগাইলো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝাইলাম না, আইবা কই থাকি? ও, বার অইছলাম, আপনারার বাড়ি বায় যাইতাম। তে আপনারার ফটো পাইলাইছি, ভালা অইছে। ও, আপনার ভাই যেন করামদ্দা, ও, তানর ফুড়ি যেগুর বিয়ার মাত এখান আছিল আর আমার গেছে। আচ্ছা। তো ওখান আমি ফাইনাল করিলাইছি। আগামী শুক্রবার জুম্মার নমাজ আপনারার মসজিদো গিয়া পড়বা। আচ্ছা, বুঝছি। আমি আপনার বিয়ার পার্টিরে লইয়া হনো যাইমু গিয়া, দামান্দর লগে যাইবো গিয়া। যদি আপনারার হনো গিয়া বওয়াত খাটি যায়, মাত কথা সবতায়, তেউ শুক্রবারে ওখান চেয়ার শেষ করিলাইতাম। তে আমি আর এখন যাইতাম আছলাম, আমি আর যাইয়ার না। আপনার ভাইরে আপনে খবরখান কইলাইবা, আর ফোনে আমি মাতমু তান লগে, বুঝছইন নি? আচ্ছা, ঠিক আছে। তে যাউক্কা, আল্লাহর হাওলা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আই গিয়া, হ্যাঁ, ঠিক আছে। আয়, সাইন লগে আয়, হুন। বেজাল, বেজাল, আচ্ছা, হুন যে তোর ওখানে পাঞ্জাবি লাগাই, শার্ট লাগাইছত নি? ও, তোকে লাগাইলাম, তো সুন্দর, এখন তো লাল জামদানি লাগাই। ইস রে, মারি দিছি রে। ও তো সমস্যা, দেখো, কটা কোনি হিনো গিয়া করো, তাইলে কিতা করবা? কিতা মারি মারছিস না? এটা গ্যাস, গ্যাস। এই। ও, ও, ভাই, ভাই। ও, ওগুলো লাগাইছো রে। হুন। চাইস, হিনো গিয়া বেড়াছেড়া করিস না। আমি যেটা কইমু খালি জিও জিও কইস। আমার মাত আছে তোর লাগি, ঘটকর লাগি, বুঝছত নি? বেড়াছেড়া কিতা আমি করি গেলি না কিতা? ইটা তো তুমি কররায়, ও তো কোনা ফাদিয়া দেন, জ্বালাই বালাই দিরে, এখন এই রাস্তা একবারে নষ্ট করিলা রাইনু। ঠিক আছে, আয়, বেড়াছেড়া করিস, আমার লগে থাকিস, লগে, ওই কাম অইবো। আমার মাচ্চার, আমার মাচ্চার। কিতা বে? ও ভাই, ও ভাই। আমার ভাই না কিতা আবার? ও ভাই, মাতিস না। আমার ভাই নি? ঘটক আবার না। ও, হ্যাঁ? ও, হউ দিকে আর। ও, হউ বার অইছে। তে হুন, বেড়াছেড়া তুই করিস না। ইটা মাতিস। বেড়াছেড়া আমি করি। মারি দিছে। আমি মনে কিতা করি দিমু, বুঝছো নি? ও একটা সমস্যা মাথার। তো যে গিয়া, যে গিয়া, তুই তো থাক, থাক, হ্যাঁ? তুই তো করস কি? তুই তো করা লাগে নাই। ও, তুই তো থাক, আমি যেতাম না, ইটা তুই, হ্যাঁ? কিতা অইছে দাদা? দুইজনে বাপুয়া দিকে খালি কিতা মাতামাতি করো? এই, অত দেরি কিতা? তোমার ইবা দোকান কইছি নু আইজ বন্ধ করতায়। মারি লইছে রে বাবা, ইটা কিলা আটকাইবে? আটকাইবার জিনিস নি, আটকাইতাম। এগো ফাদ মারুন সোনার চান্দে, বুঝছো না? তো যাও। না, যাও। চলো, আও, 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 সময় মারিও না, সময় মারিও না। আচ্ছা, খালি অন্য গেলে ফাদা সাদা কথা করিও না, বুঝছো না? ওঠো সা। উবাও। মনে কর দুখ দিলাইছেন, ফাদ মারি। জ্বালাই লাইছো। আস্তাই বাদ। আচ্ছা, হুনো সা, তুমি আমার বেইজ্জত করতায় নি, বেইজ্জত করতায় নি। কিতা বেইজ্জত? হ্যাঁ? আপনে কতরা কিতা? ওই এক, ওঠো সা, ওঠো সা। ফাদর মাঝে একটা কোয়ালিটি আছে, একটা লিখে ফেচিক ফাদ, একটা লিখে একটা বুরুত ফাদ, একটা ফররত, একটা ফাদ আছে, একটা বট্টা ফাদ আছে, বুঝছো না? কুটুমর সামনে দিয়ে গুয়া আইতেছে, মানে কুইয়া, কুইয়া, গুইয়া, গুইয়া, কুইয়া, গুয়া, বুঝছো নি, বাড়ি গিয়া। আর বাদ দিয়ে দেখি মারো না, এগিয়ে করে বেনে মুনে মারি। মারে বেইজ্জত করে, মেম্বার। আচ্ছা, ই মাত ছাড়ো, ই মাত ছাড়ো এখন, ই মাত ছাড়ো। ডর করে বুনিয়া ভাই, চলো, এখন চলো, চলো, চলো। আও, আমার লগে আও, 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 জলদি আও, জলদি আও। ফাদ মারি না। এই বেলা, বেলা। আরে, ফারমাই দিম, ফারমাই দিম, আয়, আমার লগে। হ্যাঁ। যাই মুরব্বি দে। আও, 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 মুরব্বি, আও, মুরব্বি। তে বিয়া করলাম না, কিয়া করা যাই রে, দেখো, একটা যন্ত্রণার মাঝে আছি। ওখানে ভাই। ওই, ওই, ও তো বাড়ি। জি, ডাক দেখো। আপনি উবা কর। ও করামত আলী ভাই। করামত নি? করামত দা। ও করামত। ইস, ইনো ইতা করিও না, ইনো ইতা বাদে ওরে বা। কুনু সুরত বিয়াখান তো অইতো তো, বাদে তুমি ফাদিও। আচ্ছা। সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম সালাম। আউক্কা, আউক্কা, আউক্কা। জি, জি, আলহামদুলিল্লাহ, আউক্কা, আউক্কা, আলহামদুলিল্লাহ। আউক্কা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আউক্কা। বউক্কা, বউক্কা, জি, আউক্কা। বউক্কা, বউক্কা। আউক্কা। বউক্কা, আউক্কা। ওই, ও বাদি বই দেখো। জি, ওই বইতাম না, আউক্কা। বউক্কা, বউক্কা। আমার, বই। জি, জি। আলহামদুলিল্লাহ। বউক্কা, পাও তুলি বউক্কা, পাও তুলি। জি, জি। বলো বা। না, বউক্কা, বউক্কা। জি, জি। ওই, আপনে কষ্ট করইন না জানি। বউক্কা, বউক্কা। আপনে কষ্ট করইন না জানি। আচ্ছা, তো। যা, বও, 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 বও। যাও, দেখা যাও, বও। আপনারা বউক্কা, আমি এখন তো লাগিয়া। জি, জি। বউক্কা, বউক্কা। আমি কষ্ট করতাম। বউক্কা, বউক্কা। বাবা, মুসব্বির দা, ইটা কিতা লাগাই দেয় রে ও ভাই, হ্যাঁ? অনো বুয়ার মাঝে চুম্মা দে, কিতা করতা নাই, সেই যাও। আস্তে, আস্তে। ও তো করি কইছি রে বাবা, এই বুড়ে যাওয়ার বেটা করে, ইটা গেলে ফাদিও না, আমি ফাদর তো বিয়া বুয়া গেলে ভাই, বেটা বেটা লাগাইছে। ওই তো, ওই তো, ওই তো, ওই তো, দেখো। ওই বউ, শেষ। ভাই, ইটা gas, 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 আনা দিব। ওই কোন রকম গ্যাস করিয়া আপনার সর্বনাশ করিলে। বেশ। জি, জি, জি। খাউক্কা, খাউক্কা, জল খাউক্কা। কিতা কি? কতখান জাগা আইছো, রাস্তাঘাটে কুন্তা পাইছো নি, কিনি জানি আর না। জি, খাইয়া, খাইয়া। খাউক্কা, খাউক্কা। ইয়াল্লা, ইটা কিতা? কিতা ঘটক সাব? বেয়াই মনে কয়, শরীর মনে কয় খারাপ না কিতা? জি না, কিছু জাগা আটিয়া আবার লাগছে, অনো ব্রিজ এগু ভাঙ্গা, মনে কয় কিছু গ্যাস অই গেছে। ইটা চিন্তা করবা না, ইটা চিন্তা করবা না। জি না বেয়াই, ইটা কিচ্ছু না, ইটা একটু গ্যাস। কিতা? ইটা বেয়াইর একটু গ্যাসর প্রবলেম। মাথা গকুয়া। ও, তে পইলা কইনা আগু দেখিলা কুয়া। কইনা বাতাকে দামান কাটিছে নি জিগা কুয়া বেয়াই। কিতা বা? দামান আপনারা বইছে নি আল্লার হুকুম? ওই, ইনশাআল্লাহ, আল্লার হুকুমে তো দামান কাটছে দেখি। ওকে, দেখি রে, ফুয়া, হকলতা এমনে ঠিক আছে, দেখো। আচ্ছা বা, দামান বেটা। খাস দাম কিতা? ও, ওঠো বাবু। দেখো, দেখো। ইবা কিতা, ইটা কিতা হালত লাগাইলা? না, ইটা আইসন মান ধরি যে অবস্থা লাগাইলা, আমি তো নবাবে আই গতিকে মাথা মারি না, আর ও যে অবস্থা রাখান, আইসন মান ধরিয়া। না, আমার ঘর আছে ইটা গ্যাসর একটা প্রবলেম, আর ইটা ওই আটিয়া আবার ইটা হইছে। ও ঘটক সাব। বেটায় বাজিয়ে কো ফাদ মারে। আস্তা ঘরে বুঝলি কাঁপাই বেলাই দে, আস্তা গরু এলা লড়ে। আমি তো চিন্তা করি আর। ওই, ও, ফাদর লগে নি বেটায় আগে দে, আমি ও চিন্তা করি আর দে ভাই, মাতিস না। মাতিস না। ও, ও, তা আগে নিতে রে বাবা, এই ঠেলা মারি কথা। চিন্তা করি। কইনা বেটি তোরা দেখিলা কুয়া। জি অয়। আনিলা কুয়া, বেয়াই আর তান ইয়ো দেখিলা কুয়া, আমি না যাইমুগি বাড়ি। জি অয়, মাত্র লাগবে তোরা। জি অয়। বেয়াই রে অইয়া। যদি আমরা সব ঠিকঠাক অই যায়, তে কইনা বেটি দেখাই যাই। ও, কইছি। আপনে থাকবা, আপনার দামদরে লইয়া। জি, আপনার দামদরে বালা কইতা থাকবা। থাকবা, সাহেব, থাকবা। কইয়া, বেয়াই রে কইয়া। হ্যাঁ। যে লইয়া আইতে হউ দেখতো, বুঝছেন? ওই, ওই, ওই। থাকবা। কিতা বেয়াই? এই কি অবস্থা, বাবু? হ্যাঁ? কি খারাপ হয়ে আইছো? আইছে মান ধরি বিচারায়, ও যে হাতর অবস্থা। বারো, বারো, বারো। হ্যাঁ? বারো, বারো, বারো। বারো, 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 বারো। জান বাঁচা। বাঁচা। জান বাঁচা। আগে খানো আনছো, খানো আনছো বেটা। বাহ, বাহ। মাইরে। তা কিতা লাগাইলে আপনারে? বাড়ি থাকি বুঝাই বুঝাই আনিয়ার। বাড়ি থাকি বুঝাই বুঝাই আনিয়ার। হ্যাঁ, মারিছে। অত বেদাক মানুষ ইতান তাই কি? ই যে লাড়ি, আপনে কিতা আলামত করতরা? ও দেখো, ও দেখ, দেখ তোর বাপরে সমাল তুই। ওলা মাতে গেছে আনতাই। কি করে গো, বেটায়, ও যা কুদাম দিল। কিতা মাত মাতো? যা কুদাম দিল, দে, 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 দে। যাও। ও রমজান, ইটা কিতা করলো রে বেটা? আমার বাদিয়ে দাও, তুই কপাল মারিয়া বুঝলি নি, আস্তা বিয়াখান নষ্ট করিছে। পুরা 15 দিন আটিছি, খালি কততা মাতিছি তোর কারণে, খালি তোর কষ্ট দেখিয়া, তোর যেন কোমর সমর ইতা করে তুই বেকা অই গেছে, নিয়বদ অই যার, ওটা চিন্তা করিয়া কত কষ্ট করি লাগাইছি, আর তোর বাপে কিতা করলা? কুটুমর তারও আমি আগে কইয়া আইতে আইছি না রে ভাই, তুই চাকিয়া আইলে বলে, মাথার মধ্যে কোয়ালিটি আছে, কুটুম দেখলে ফুচিত পা দুখ মারো। ওই, ওই, ওই। একটা কোয়ালিটি সিস্টেম নেই, ফাতে দুখ মারে, বুঝলি, 5 কেজি ওজনের পালঙ্গে কাঁপের। তুই জানোস না, আমি একবার পানির গ্লাস আতে পড়ে ফাটি গেছিল, ও দেখিস বালা করি ওখান। আর ওটা কিতা করে, "আচ্ছা, তুই আছে দাইমু, ভিতরে ভিতরে কিনা রে, বিয়া কান করতে ইচ্ছে না, ভাই, তোর বুয়া ডাকাইতো, ডাকাইতো, চুরর চুর, চুরর বুয়া।" তে আর এখন কিতা করবে? যা, তুই তোর যা, আমার আর টেকারও কাম নাই, যা। এদিলে বোতল এখন আছে তোর কাছে? না, ইটা তুই বাজারো আনিস। 20 টাকা বোতল দে। আনিয়া খাইস, যা। খাইতাম না, ওগুলো ইয়া ট্রেনের আগে ফান মারি বলবো। যা, যা। ও তো কষ্ট করি দিন বাড়িত গেছলাম, দেখো, সেন বা গিয়া অতা অতা প্যান্ট শার্ট লাগাইয়া আর একটা আরেকগু ভাড়া দিয়া আনছি। খুঁজিয়া আনছি মোর ঘরো বাইর গেছ থাকি, ও দেখো, ওটা গিয়া সব নষ্ট করি। আইজ যাইছে দাইমু, কাটিমু সারা বাড়ি, আস্তা বাড়ি আগুন ধরে পেট্রোল ফালাইয়া জ্বালাইমু আইজ। চিনবায় আমি কিতা জিনিস। ও দেখো, মানষর জিনিস ভাড়া করিয়া আনিয়া ফিন্দিয়া ফিন্দিয়া অইছে, কত কত কষ্ট করি বিয়াখান করতে দিল না, আবার ফাদর যন্ত্রণায় এখন ফাদ মারছে। 180 কেজি ওজনর ফাদ মারে। ওগুলো কোনো ফাদর দাঁত অইল? নয়া হউর বাড়ি গান মারিতে পারলাম না, ও ফাদর যন্ত্রণায় শেষ বিয়াখান নষ্ট করিলিছে। আমি আর বাড়িত থাকতাম না, মরি যিমু নে এখন। আর আমার তো বাঁচিয়া লাভ নাই। ইতা ফাদো কোনো মানুষ যাতে বুঝছো না নি, কোনো বেটিন দিয়ে দেওয়া দূরর কথা, বেটিন্তর চউখও দেখতাম না জীবনে। ফাদরার ফাদরা অকল, হান্তা গিয়া, ঘটকে ফাদরা কিগুন লইয়া আইছে। ফাদরা ফাদরা অকল, আইলা গাল পাইলাম নাই, নাই। লাঠি দি বাড়িয়া আইজ ফাদ, ফুটকি বায় ফাদ হারাইলাম মনে আইজ। গল্লা ফুটকি হারাইলাম মনে আইজকু। না খাস্তা, না খাস্তা, অগুন কি, অগুন লইয়া অনো আইছে। ফাদরা, ঘটকর লাগাল পাই রই।